އައްސަލާމު ޢަލައިކުމް. ކުޅުދުއްފުށި ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތަށް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ހަފްތާއަކުވެސް އަޅުމެން މި ބަލަނީ މުހިއްމު ކަންތައްތަކާ ބެހޭ ގޮތުން ކުޅިވަރުގެ ދާއިރާގަ ހުރި މުހިއްމު ކަންތައްތައް، މުހިއްމު ވާހަކަތައް ބެލުންތެރިންނާ ހިސާބަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހިއްސާކޮށްލެވޭތޯ. އެގޮތުން މި ހަފްތާގެ އަޅުމެން ދެބަޔަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދާނީ. އެގޮތުން ފުރަތަމަ ބައިގަ އަޅުގަނޑާއެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެތްލެޓިކްސް އެސޯސިއޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ މުންތަޤިމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މުންތަޤިމް. ޝުކުރިއްޔާ. ދެން ވަރަށް މުނާސަބަތު ވަގުތެކޭ ވެސް ބުނެވިދާނެ އެހެންތޯ އަޅުމެންނާ މި ބައްދަލުވީ ދުވަސްކޮޅެއް ފަހުން. ދެން އަޅުގަނޑު ހަމަ ހަނދާނަށް އާދޭ މުންތަޤިމާ ވަރަށް ގިނައިން އަޅުމެންނާ ބައްދަލުވޭ އެހެންތޯ. ކުޅިވަރުގެ ދާއިރާގަ މިހެން އުޅޭތީ އަނެއްކާ މުންތަޤިމަކީ ދެން އަޅުމެންނާ ވަރަށް ގާތް ބޭފުޅެއް އެހެންވުމާއެކު ބައްދަލުވޭ. ވަރަށް ގިނައިން ހަމަ ކުރާ ޝަކުވާއެއް އެއީ ފެސިލިޓީސްގެ ވާހަކަ. އަބަދުވެސް ފެސިލިޓީސްއެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ ވަރަށް ބޮޑަށް އެ ވާހަކަ ދައްކާ އުޅޭ. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ ކުރު މުއްދަތެއްގެ ތެރޭގަ މި އެންމެ ރަނގަޅު ކުޅިވަރު ވަސީލަތް ލިބުނު އެސޯސިއޭޝަނަކަށް މިހާރު ހަމަ ޔަގީނުންވެސް އެތްލެޓިކްސްގެ ވާހަކަ ފާހަގަކޮށްލަން ޖެހެނީ. ދެން މުންތަޤިމަކީ މި ހުރިހާ މަރުޙަލާއެއް އެންމެ ގާތުން ފެންނާނެވެސް އެކަކު. ވަރަށް ޒަމާން ވެއްޖެ އެތްލެޓިކްސްއަށް ހިދުމަތް ކުރައްވާތާ. ކިހިނެއްތޯ މުންތަޤިމް މި ޕްރޮސެސް ސިފަ ކުރާނީ ފުރަތަމަވެސް؟ މި އަޅުގަނޑަށް ހީވަނީ އެތްލެޓިކްސްގެ ތި ވިދާޅުވިހެން ފެސިލިޓީސްތައް ހަމަ އެއްދުވަހުން އަނެއް ދުވަހަށް އަޅުގަނޑުމެން އަންނަނީ އިތުރުވަމުން އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރަތަމަ އެސޯސިއޭޝަނަށް ޖޮއިން ކުރީ 99ގަ. އެހެންވެ އޭރުއްސުރެ ހަމަ ފެސިލިޓީސްތައް މިދަނީ އެއްދުވަހުން އަނެއް ދުވަހަށް ތަރައްގީވަމުން. އަދި އެ ހުރި ފެސިލިޓީސްތައް ވެސް މިދަނީ އަޕްގްރޭޑް ކުރެވެމުން މިދަނީ. ދެން އެ ޕްރޮސެސް މި ވަރަށް އަވަހަށް ވަރަށް ރަނގަޅު ފެސިލިޓީސްތަކެއް ލިބިގެން މިދިޔައީ އެހެންތޯ. ސިންތެޓިކް ޓްރެކަކީ އަބަދުވެސް އެ ވާހަކަ ދައްކަމުން އައި ކަމެއް އެތްލެޓިކްސުން. އެ ބޭނުންވެސް ވާ އެއްޗެއް. އެތްލެޓިކްސް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ވަރަށް މުހިއްމު ވަސީލަތެއް ސިންތެޓިކް ޓްރެކަކީ. ހުޅުމާލޭގެ ޓްރެކެއް އެޅިތާ މާ ގިނަ ދުވަހެއް ނުވެ އަނެއްކާ މާލޭގެ ވެސް ޓްރެކެއް ލިބިގެން މިދިޔައީ. އެހެން ކިހިނެއްތޯ އެކަން؟ އަޅުގަނޑަށް ހީވަނީ އަސްލު ވަރަށް މުނާސަބަތު ވަގުތުތަކެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ސިންތެޓިކް ޓްރެކް ލިބިގެން މި ދަނީ އިނގޭތޯ. އެންމެ ފުރަތަމަ ބަލަމާ ހިނގާ 2015ގަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ސާއިދު ރަން މެޑަލް ހޯދި. ދެން ހަމަ އޭގެ ފަހުން ހަމަ އަހަރެއް ދުވަސް ތެރޭގަ ހުޅުމާލޭގެ ސިންތެޓިކް ޓްރެކެއް އެޅިގެން އެދިޔައީ. ދެން 2019 ވަނަ އަހަރު ސައުތު އޭޝިއަން ގޭމްސްގަ އަނެއްކާ ސާއިދު 100 މީޓަރު ގޯލްޑް މެޑަލް ހޯދި. ހަމަ އަހަރު ދުވަސް ނުވަނީސް އަޅުގަނޑުމެންނަށް އެކުވެނީގަ މިހާރު އެދި ސިންތެޓިކް ޓްރެކެއް އެޅިފަ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެން ގައުމަށް މި ހޯދަދޭ ކާމިޔާބީއާ އަޅުގަނޑުމެންގެ މި ފެސިލިޓީސްތަކަށް ލިބޭ ކުރިއެރުންތަކާ ވެސް ކޮންމެސް ވަރެއްގެ ގުޅުމެއް އަޅުގަނޑަށް ހީވަނީ އެބަ ވޭހެން އިނގޭތޯ އަނެއްހެން ބަލާލާކަށް ވެއްޖިއްޔާ. ދެން މި ކޮންމެ ގޮތެއްވެސް ކާމިޔާބީއާ އެކީގަ މި ހިންގަން ތިބި ފަރާތްތައް އަދި ތަންފީޒީ ފަރާތްތަކަށް ޕްރެޝަރެއް އަންނާނެ އެހެންތޯ. އެ ފެސިލިޓީސް ހޯދަދޭން މަޖުބޫރުތަކެއް ވާނެ ހަމަ ޔަގީނުންވެސް ކޮންމެ ކުޅިވަރެއް ވިޔަސް އެ ކުޅިވަރުން އާދަޔާ ހިލާފު ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދާ ކަމަށް ވެއްޖެއްޔާ. ސިންތެޓިކް ޓްރެކް ލިބުމާ އެކީގަ ހަމަ ޔަގީނުންވެސް ތިބޭފުޅުންގެ ޒިންމާ ބޮޑުވާނެ. ތިބޭފުޅުން ކުރަންޖެހޭ މަސައްކަތްވެސް ދެގުނަ ވާނެ ކަމަށް ގަބޫލުކުރަނީ. ދެ ގޭމްސްއަކުން ރަން މެޑަލްއެއް ހޯދާފަ މިއޮތީ. އެ އަނެއްކާވެސް ތަކުރާރު ކުރުމުގެ ޒިންމާވެސް އެބަ އޮތް މިހާރު އަނެއްކާ އާ ވަސީލަތްތަކާއެކީގަ. ކިހިނެއްތޯ ގަބޫލުކުރަނީ އެކަން ތަކުރާރު ކުރެވޭނެތޯ؟ އަޅުގަނޑަށް ހަމަ ޝައްކެއް ނެތް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ މި އަޅުގަނޑުމެން ހޯދަމުންދާ ކާމިޔާބީތައް ތަކުރާރު ކުރެވޭނެ އިނގޭތޯ. ދެން ތިދެންނެވިހެން ކުރީގަ އަޅުގަނޑުމެން އަތުގަ ސިންތެޓިކް ޓްރެކެއް ނެތޭ. އަޅުގަނޑުމެން ހޯދި ކާމިޔާބުތަކެއް މިހާރު ސިންތެޓިކެއް ލިބުނީމަ އަޅުގަނޑުމެން ކުރާ ޕްރެޝާ ވެސް ހަމަ ބޮޑުވާނެ އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްވެސް ތި ވިދާޅުވި ހަމަ ދެގުނަ ބޮޑުވެގެން ދާނެ. އެ ފެސިލިޓީސް ލިބޭވަރަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ މި ހުނަރު ހަމަ އިތުރަށް ދައްކަން. މީގެ ބޭނުން ރަނގަޅަށް އަޅުގަނޑުމެން ހިފާ ކަންވެސް އެބަ ދައްކަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް ހަމަ ދެގުނަ ބޮޑުވެގެން ދާނެ އިނގޭތޯ. އެހެންވީމަ މީގެ ކުރިން މި ހޯދާފައި ގޭމްސްތަކުން މި ލިބުނު މެޑަލްތައް ތަކުރާރު ކުރެވޭނެތޯ؟ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ އެސޯސިއޭޝަން؟ މި އަޅުގަނޑު ޝައްކެއް ނުކުރަން ތަކުރާރު ނުވާނެ ކަމަކަށް އިނގޭތޯ. އެ އަޅުގަނޑު ހަމަ މަސައްކަތްކޮށްފިކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ހަމަ އެ ކާމިޔާބީ ހަމަ ތަކުރާރު ކުރެވޭނެ އިނގޭތޯ. އަދި މި ދެން އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ އެއީ، ސާއިދު އެހެންތޯ މިވަގުތު މި ރަން މެޑަލް ހޯދާ މިރޭ އެންމެ ބާރު ދުވުންތެރިޔާގެ މި ޝަރަފުގަ މި ހުރި. ވަރަށް މަސައްކަތުން ހޯދި ކާމިޔާބީއެއް އެއީ. އެހެންތޯ؟ މި ހަމައެކަނި ރާއްޖޭން ކުރި ތަމްރީނުތަކެއް ނޫން، ޖެމައިކާއަށް ގޮސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ތަމްރީނުތައް ހެދި. އެހެންތޯ؟ އެހެންވީމަ ރާއްޖޭން ބޭރުގަވެސް ވީ ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް އެއީ. އެ ހަމައެކަނި ސިންތެޓިކް ލިބިގެން އެ ކާމިޔާބީ ހޯދޭނެތޯ؟ އެއީ އެހެންތޯ އުފެދޭނެ ސުވާލެއް. މި އެފަދަ ތަމްރީނުތަކެއް އެހެން އެތްލީޓުންނަށް ދޭންޖެހޭތޯ؟ ހަމަ ޔަގީނުންވެސް ދުވަސްތަކެއް ވެއްޖެ ކަންނޭނގެ މިހާރު އާ އެތްލީޓަކަށް އެފަދަ ފުރުސަތުތަކެއް ނުލިބޭތާ. ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މި އޭގެ އަޅުގަނޑު ފާހަގަކޮށްލާނެ ދެކަމެއް އިނގޭތޯ. އާ އެތްލީޓުންނަށް ފުރުސަތު ނުލިބޭކޭ އަޅުގަނޑު ދަންނަވާކަށް ނެތި، ފުރުސަތު ހަމަ ލިބިގެން އެބަދޭ. ދެން މިހާރު މިވާގޮތަކީ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ކުޅިވަރަކީ އިންޑިވިޖުއަލް ކުޅިވަރަކަށް ވެފަ، ގިނަ ފަހަރަށް އެންމެ އެތްލީޓެއް ގޮވައިގެން ވެސް އަޅުގަނޑުމެންނަށް މުބާރާތްތަކުގަ ރިޕްރެޒެންޓް އެބަ ކުރެވޭ. ދެން މީގެ މިވާގޮތަކީ ބައެއް ފަހަރު އެބަ ދިމާވާ ކަންތައްތައް މުޅި ގޭމްސް ނުވެއްޖާ މުބާރާތަކަށް ދާކަށް ވެއްޖިޔާ، ޚަރަދާ މި ހުރިހާ އެއްޗެއް ބަލާކަށް ވެއްޖާ، މި ދެންނެވި އެންމެ އެތްލީޓެއް ފޮނުވައިގެން ފަރުޖެހެން އޮންނަ ތަންތަނަށް ބައެއް ފަހަރު ހަމަ އެންމެ އެތްލީޓެއް އެބަ ފޮނުވާ. ދެން އެގަޑީގަ މި ނެގެނީ ހަމަ ރާއްޖޭގެ އެންމެ ބާރަށް ދުވާ ދުވުންތެރިޔާ ވީމަ ސާއިދު އެ ފުރުސަތަކެއް ލިބިގެން ދަނީ. އޭގެ މާނައެއް ނޫން އަޅުގަނޑުމެން އަތުގަ މިސާލަކަށް ސާއިދުއާ ހަމަޔަށް ގެނެވޭނެ އެތްލީޓުންތަކެއް ނެތުން އިނގޭތޯ. އެބަ ތިބި އެތްލީޓުންތަކެއް. ދެން ވިދާޅުވެއްޖެ ރާއްޖެއިން ބޭރުގަ ތަމްރީނުތަކެއް ހަދާ ވާހަކަ އިނގޭތޯ. މި ސިންތެޓިކް ޓްރެކެއް އަދި އޮތްކަމުގަ ވިޔަސް ހަމަ ދުނިޔޭގަ ހަމަ ހުރިހާ ގައުމުތަކެއްގަ ވެސް ހަމަ އެ ގައުމެއްގަ ޓްރޭނިން ހަދާފަ މުބާރާތްތަކަށް ހަމަ ވީމަ އެހެން ގައުމުތަކަށް ހަމަ ފޮނުވާލާ ޓްރޭނިން ކޭމްޕެއް އިނގޭތޯ. އޭގެ ދެން ހަމަ އެބަ ހުރި ބައިވަރު ކަންތައްތަކެއް ގޮތަށް ފޮނުވާލުމުގަ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކީ މުޅި ގޭމްސްއަށް ކޮންސެންޓްރޭޓް ކުރުމާ، މާހައުލު ބަދަލު ކުރުމާ، މިކަހަލަ ކަންތައްތަކެއް ވެސް ހަމަ ކުރަން އެބަ ޖެހޭ ގޭމްސްއަކުން ކާމިޔާބުތަކެއް ހޯދާކަށް ވެއްޖާ. އެހެން އަދި ހުރިހާ ފެސިލިޓީސްތަކެއް އަދި ސިންތެޓިކް އޮތްކަމުގަ ވެސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން ހަމަ އެތްލީޓުންނަށް ރާއްޖެއިން ބޭރުން ހަމަ ޓްރޭނިން ކޭމްޕްސްތަކެއް ވެސް ދެވިގެންނޭ އަޅުގަނޑުމެންނަށް ހަމަ އެ ކާމިޔާބުތައް ތަކުރާރު ކޮށްލެވޭނެ. އަދި މި ވަސީލަތް ލިބުމާ އެކީގަ ތިބޭފުޅުންގެ މަސައްކަތާ ބެހޭގޮތުން ފުރަތަމަ ވާހަކަ މި އަހާލެވުނީ. އެހެނަސް މި ފުރަތަމަ އަޅުމެން ވާހަކަ ދައްކާލާނީ ސިންތެޓިކް މި ޓްރެކާ ބެހޭ ގޮތުން. ކިހިނެއްތޯ މި ދެ ޓްރެކް އެބައޮތް މިހާރު، ކިހިނެއްތޯ ބޭނުން ކުރަން މިހާރު ތިބޭފުޅުން ނިންމާފަ މިއޮތީ؟ މި އެކުވެނީގެ ޓްރެކް ހުޅުވުމުގެ ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި، މީ ހަމައެކަނި ކްރިކެޓަށާ އެތްލެޓިކްސްއަށް ޚާއްޞަ ކުރާ ތަނެއް ނޫނޭ. މި ދިވެހިރާއްޖޭގެ މާލޭގެ ތޮއްޖެހިފަ މިއޮތް އާބާދީގެ ދުޅަހެޔޮ ކަސްރަތަށް، ދުޅަހެޔޮ ސިއްހަތަށް ވެސް ހަމަ ބޭނުން ކުރަން ހަމަ އެމަނިކުފާނު ހަމަ ހުޅުވާލާ ފުރުސަތެކޭ. އެހެންވީމަ ޓްރެކް ދަނޑު، އެކުވެނި ޓްރެކް ދަނޑު އެބަ ބޭނުން ކުރަން އެބަ ޖެހޭ ތިން ފަރާތަކުން އިނގޭތޯ. އެއީ އެތްލެޓިކްސް އެސޯސިއޭޝަނަށް، ދެން އާއްމު ކަސްރަތަށް ހަމަ ހިނގާ އަދި ދުވާ މީހުންނަށް، ކްރިކެޓް ބޯޑަށް. އެހެންވީމަ އަޅުގަނޑުމެން ތިންބައި މީހުންނަށް ހަމަހަމަވާ ކަހަލަ ގޮތަކަށް ބެހިގެން މިހާރު ދަނޑުގެ ޝެޑިއުލް ކުރެވިފަ މިއޮތީ. އެގޮތުން މި ފަތިހު 5ކުން ފެށިގެން ހެނދުނު 8ކަށް މިއޮތީ އާއްމުންނަށް ހުޅުވާލާފަ. އަދި ހަވީރު 6ކުން ފެށިގެން ދަންވަރު 12އަށް މިއޮތީ އާއްމުންނަށް ހުޅުވާލާފަ އިނގޭތޯ. ދެން މި ހެނދުނު 8ކުން ހަވީރު 6ކާ ދޭތެރޭގަ މި ދުވަސްތައް މިހާރު ބަހާލީ މިއޮތީ ދެ ދުވަހުން އެއްދުވަހު ކްރިކެޓަށް، ދެ ދުވަހުން އެއްދުވަހު އެތްލެޓިކްސްއަށް މިއޮތީ އިނގޭތޯ. މީ އަޅުގަނޑުމެން ދަނޑު ހަމަ ބޭނުން ކުރަން ޝެޑިއުލް ކުރެވިފައި ގޮތަކީ، މިނިސްޓްރީން ނިންމާފައި ގޮތަކީ. ދެން ހުޅުމާލެ ވަސީލަތް ކިހިނެއްތޯ؟ މި ހުޅުމާލެ އަޅުގަނޑުމެން އެސޯސިއޭޝަނުން މެނޭޖް މި ކުރަނީ އިނގޭތޯ. ދެން މެނޭޖް ކުރާއިރު އަޅުގަނޑުމެން ހަމަ ހުޅުމާލެ ޓްރެކް ވެސް އަޅުގަނޑުމެން އާއްމުންނަށް އެބަ ދޫކުރަމު ހަވީރު 6ކުން ފެށިގެން ރޭގަނޑު 10 ޖަހަން. ދެން ހަމަ ކޮންމެ ރެޔަކު ދިއްލާފަ އެތަން އާއްމުންނަށް ބޭނުން ކުރެވިގެން ހަދާފަ މި އޮންނަނީ. ދެން ހެނދުނު ގަޑި އަޅުގަނޑުމެން ގައުމީ، ހެނދުނާ ހަވީރު ގަޑި އަޅުގަނޑުމެން ހުޅުމާލެ ޓްރެކް ޚާއްޞަކޮށް މި އޮންނަނީ އަޅުގަނޑުމެން ގައުމީ ޓީމަށް އަޅުގަނޑުމެންގެ މެމްބަ ކްލަބްސްތަކުގެ ފަރިތަކުރުންތަކަށާ އަދި އެހެން ގައުމީ ކުޅިވަރުތަކުގެ ހަމަ ފަރިތަކުރުންތަކަށް. މިހާރު އަޅުގަނޑުމެން ހަމަ އެ ޓްރެކްގައި އެބަ ފަރިތަކުރަމުންދޭ ފުޓްބޯޅަ ޓީމްތައް ވެސް އެބަ ހަމަ ބޭނުން އެބަ ކުރޭ އެމީހުންގެ ޓްރޭނިންތަކަށް. ނެޝަނަލް ހޭންޑްބޯލް ޓީމް، އަންހެން ޓީމް ވެސް ފިރިހެން ޓީމް ވެސް މިހާރު ހަމަ ކޮންމެ އެބަ ކުރިއަށް ގެންދޭ ތަމްރީންތައް އިނގޭތޯ. މީގެ ދެތިން ދުވަހެއް ކުރިން އިނގޭތޯ މި ޓްރެކަށް، މާލޭގެ ޓްރެކަށް ދުވަންދާ މި އަޅުގަނޑުގެ ދެން ގާތް ރައްޓެއްސަކު މި ބުނީ ލޭންތައް ބަހާފަހޭ ހުންނަނީ. އަޅުގަނޑު ކައިރީ ސުވާލެއް ކޮށްލި. އަޅުގަނޑު ބުނީ އާއެކޭ ބަހާފަ ހުންނަ ކަމަށޭ އިނގިފަ އޮންނަނީ. އޮވެޔޭ އެގޮތަށް ލިޔެފަ ވެސް. ދެން އެހެންވެސް ފާހަގަކުރީ ވަރަށް އުނދަގޫވޭ އާއްމުން. ދެން ވަރަށް ބައިވަރު މީހުން ދޭ، ވަރަށް ބައިވަރު މީހުން ދޭ އާއްމުން އިނގޭތޯ ޓްރެކް ބޭނުން ކުރޭ. ދެން މި ބޫޓު ކޭމްޕް ހިންގާ ފަރާތްތަކާ މިފަދަ ފަރާތްތައް އެހެންނަމަވެސް ނުބަލޭ ހަމަ ޓްރެކުގެ ހުރިހާ ދިމާލެއްގެ އެމީހުން ގާތްގަނޑަކަށް އުޅޭ. ވަރަށް އުނދަގޫވޭ. ދެން ތިބެނީ ކުޑަކޮށް ރުޅިއައިސޭ އާއްމު މިހެން ހިނގާ ކަންތައް ދުވެ ކަންތައް ކުރާތީ. އެ ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް ތިބޭފުޅުން މޮނިޓަ ކުރަންތޯ؟ އަޅުގަނޑުމެން މޮނިޓައިޒް އެބަ ކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެޔަކަށް އަދި މާ ހަރުކަށި ފިޔަވަޅުތަކެއް ނޭޅިކަމަށް އަޅުގަނޑުމެން ހަމަ އެވެއާ އެބަ ކުރަން އެތަނަށް ދާ މީހުން އިނގޭތޯ. މި އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެންނަށް ވެސް 2 ގަޑިއިރު ތެރޭގަ ޓްރޭނިންތަކެއް ހަވީރު ވެސް ނިންމާ ނުލެވޭ. އެހެންވީމަ އެތްލެޓިކްސް އެސޯސިއޭޝަން މި ޓްރެކްގެ އެންމެ އެތެރެ ތިން ލޭން އިނގޭތޯ. މި ޓްރެކަކީ ނުވަ ލޭނުގެ ޓްރެކެއް. އެހެންވެ ބާކީ އެބަ އިނދޭ ހަ ލޭން. ހަ ލޭން އޮންނައިރު އަޅުގަނޑުމެން އެތެރެ ތިން ލޭން އެސޯސިއޭޝަން ނަގާފަ، ދެން ބާކީ ފުރަތަމަ ހަތަރު ލޭން މިދެނީ ދުވާ މީހުންނަށް، ދެން އަނެއް ދެ ލޭން މިދެނީ ހިނގާ މީހުންނަށް. ދެން ތެދުފުޅެއް ތީ އަޅުގަނޑުމެން އަދި ލޭންތައް އެހެން ބަހާލާފައިން ކަމުގަ ވިޔަސް އަދިވެސް ރައްޔިތުންނަކަށް އޭތި އެހާ ބޮޑަކަށް އެވެއާއެއް ނުއެއްވޭ. އެހެން ހިނގާ މީހާ ވެސް އެބަ ހަމަ އެބަ ހިނގާ ހަތަރުވަނަ ލޭނު. އަޅުގަނޑު ލޭންތައް ބެހުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް މިވަނީ ދުވާ މީހާއަށް އެއްވެސް ކަހަލަ ހުއްޓުމެއް ނެތި އުނދަގުލެއް ނެތި ދުވެވޭނެ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދަން. ހިނގާ މީހުންނަށް ވެސް އެމީހުންނަށް އުނދަގުލެއް ނެތި ކުރެވޭނެ ގޮތަކަށް ގެންދަން. ދެން ބޫޓް ކޭމްޕްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީން ވެސް ވަރަށް ބޮޑަށް ބާރު އަޅާ ކަމެއް، ވަރަށް ބޮޑު ޚަރަދުތަކެއް ކޮށްފައި ދަނޑުގެ ވިނަގަނޑާ ޓްރެކާ ހަދާފަ މިއޮތީ އިނގޭތޯ. މި ތަފާތު އެކި އެކި ބަރު ސާމާނުތައް ބޭނުން ކޮށްގެން އިނގޭތޯ. މިސާލަކަށް ބޮޑެތި ޓަޔަރު ކަހަލަ އަދި މި ފާޑެއްގެ ވާގަނޑެއް ވެސް ހަމަ ތަޅުވާ މިކަހަލަ ކަންތައްތައް ކޮށް އަދި އެހެނިހެން ބަރުތައް ވެސް ބޭނުންކޮށްގެން މިފަދަ ޓްރޭނިންތައް އަޅުގަނޑުމެން އެތާނގަ މިހާރު މަނާ ކޮށްފައި އިންނާނެ އިނގޭތޯ. އެ އަޅުގަނޑުމެން ހަމަ މިދެންނެވި ހުރިހާ ބޭފުޅުންނަށް މިހާރު އޭގެ މާނަޔަކީ އަނެއް ވިނަގަނޑު މަތީގަ ލުއި ކަސްރަތެއް ނުކޮށްލެވޭނެއެކޭ ނޫން. އެކަމަކު ބަރު އެއްޗެހި ބޭނުންކޮށްގެން ނޫންނަމަ އެއްތަނެއްގަ ތިބެ އަބަދު ސްކިޕިން ހަދާ މިގޮތަށް ކުރާ ކަހަލަ ކަސްރަތުތައް އަޅުގަނޑުމެން މި މަނާ ކޮށްފަ މި އޮންނަނީ. އެ ވިނަގަނޑާ އަދި ޓްރެކުގަ އަޅުގަނޑުމެން ހަމަ މެއިންޓެއިން ކުރުމަށް ޓަކާ. ދެން މި ޓްރެކެއް މި އެހެންތޯ ދުވުމާ، ހިނގުމާ، މިކަންކަން. ދެން ފަހަރެއްގަ ގައުމީ ޓީމުގެ މި ޓްރޭނިންތައް ތަފާތު ވެދާނެ އިނގޭތޯ. ތިބޭފުޅުންނަށް އޮންނަ ގަޑިތައް ވެސް ވަކި ގަޑިތަކެއް އެބަ އޮތް. އެހެމަ ތިބޭފުޅުންނަށް މުޅި ޓްރެކު ބޭނުން ކުރުމުގެ ފުރުސަތު ވެސް އެބަ އޮތް. އެހެންނަމަވެސް އާއްމުން ބޭނުން ކުރާ ގަޑިތަކުގަ އެހެންތޯ މި ޓްރެކުގެ ވަކި ސަރަހައްދުތަކެއްގަ ބަޔަކު މަޑުކޮށްގެން ތިބެ ކަންތައްތައް ކުރުމަކީ ހަމަޔަގީނުންވެސް ދަތިތަކާ ކުރިމަތިވާނެ ކަމެއް އެހެންތޯ؟ ކިހިނެއްތޯ އެކަން ހިނގާތޯ؟ މި އަޅުގަނޑަށް ހީވަނީ އަސްލު ދެން ފަރިޔާޒުގެ ރައްޓެހި މީހާ ވެސް އަޅުގަނޑަށް ހީވަނީ ނޭނގުނީ ކަންނޭނގެ. އަސްލު މުޅި ދަނޑު މިހާރު އޭތި ސިންތެޓިކް އަޅާފަ އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް ހަމަ އެއްދުވަހު ހަވީރު ބެލި އަނެއް ދުވަހު ހެނދުނު އެބަ ބަލާލަން. ޓްރެކު މަތީގަ އެހެން މަޑުކޮށްގެނެއް ނުވޭ ތިބޭ. ދެން ފަހަރެއްގަ ވެދާނެ އެކަ ދުރުން ބަލާލާއިރު މުޅި ތަން ސިންތެޓިކް އޮތީމަ ޓްރެކް ކަމަށް ފީލް ވަނީ ކަމަށް އިނގޭތޯ. އެއީ ހަމަ ޓްރެކުން ބޭރުގަ ހުރި ތަންތަން ހަމަ ބޭނުން ކުރަންވީ ކަސްރަތު ކުރަން އިނގޭތޯ. އެކަމަކު މިދެންނެވި ލުއި ކަސްރަތު އިނގޭ އާއްމު ސިއްހަތަށް މި ކުރާ ކަސްރަތުތައް ކުރަންވީ. އެހެންވެ ދަނޑުގެ ހަމަ މިސާލެއް ނޫން މި ޓްރެކުގެ ހަމަ ޓްރެކު ސައިޒު ވަރު ތަނެއްގަ އިތުރަށް އޮތީ ސިންތެޓިކް ހަމަ މިނިސްޓްރީން އަޅާ ދީފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ އެއީ ހަމަ އާއްމުންގެ ކަސްރަތަށް ހަމަ ބޭނުން ކުރުމަށް އެތަންތަން. ދެން ޓްރެކް މަތީގަ މަޑުކޮށްގެން އެހެން ތިބޭ ތަނެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރޭ. ދެން މިދެންނެވިހެން ފަހަރެއްގަ ދުރުން ބަލާލާއިރު މުޅި ތަން ރަތްކުލައިގެ ސިންތެޓިކް ވީމަ ހީވެދާނެ ޓްރެކް ކަމަށް އެއީ. ދެން މި ކިހިނެއްތޯ މުންތަގިމް ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ މިހާރު ޓްރެކް ބޭނުން ކުރާ މިންވަރު ކިހާ ވަރަކަށް އިތުރުތޯ؟ މި އަޅުގަނޑުމެން މިދިޔަ ބުރާސްފަތި ދުވަހުގެ ރޭ ކޮންމެސް ވަރެއްގެ ސްޓެޓެއް ނަގާލިން އިނގޭތޯ. ދެން ހިތުލަފަޔަކަށް ދެން އަނެއްހެން ކައުންޓް ކުރާ އެއްޗެއް ނުގެންދާކަށް އެގްޒެކްޓް ފިގާ ނުދެން. އެ އަޅުގަނޑުމެން ކައުންޓް ކޮށްލި ގަޑި އެއްގަޑިއިރު ތެރޭގަ 500 މީހުން އެތަން އެބަ ބޭނުން ކުރޭ އިނގޭތޯ. ބޭނުން ކުރި އެރޭގަވެސް. އެހެންވީމަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ ބޭނުން ކުރޭ އެތަން. ދެން އުފެދޭނެ ސުވާލަކީ، މި ކޮންމެ ތަނެއް ވެސް މެއިންޓެނެންސް ބޭނުންވާނެ، އެހެންތޯ؟ މި ގެއްލުންތައް ވެސް ވާނެ، އެހެންތޯ؟ ދެން އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ޓެކްނިކަލީ ނޭނގެ ސިންތެޓިކްއަށް ވާނީ ކިހިނެއްތޯ ބައިވަރު މީހުން އަރައިގެން އެއްގަޑިއިރު ވަންދެން 500 މީހުން މިސާލަކަށް ދުވީމަ ވާނެ ގެއްލުމެއް، ނޫނީ 1000 މީހުން އެރީމަ ވާނެ ގެއްލުމެއް. ކިހިނެއްތޯ މެއިންޓެނެންސް ކަންތައްތައް ތިބޭފުޅުން؟ އަޅުގަނޑަށް ހީވަނީ އަނެއް ޓްރެކު އަނެއްހެން ހަލާކުވެގެނެއް ނުދާނެ ކަންނޭނގެ. ދެން ޓްރެކް މަތީގަ އިންނަ ސަރފޭސް ގޭނޭ މިންވަރު ކޮންމެ ގޮތެއް ވެސް ބޭނުން ކުރާ މީހުން ގިނަވާކަން ވެއްޖާމަ އަވަސްވާނެ ދެއްތޯ. ދެން އެއީ ކަންނޭނގެ އެ މެއިންޓެނެންސް. ދެން އަނެއްހެން އަޅުގަނޑުމެން މިހާރު އިރުޝާދު ދެމުން މިދަނީ އެތަނުގަ އުންޖެހި ބޫޓަށް، ފުޓްބޯޅަ ކުޅެން މި ބޭނުން ކުރާ ބޫޓާ އަދި ޓްރޭނިން ޝޫސްތަކާ އުންޖެހި ފާޑުގެ ބޫޓްތައް ބޭނުން ނުކުރަން އެތާނގަ އިނގޭތޯ. ދެން ސްޕައިކް ބޭނުން ކުރާކަން ހަމައެކަނި އެތްލެޓިކްސް ދުވާ މީހުން އެ ބޭނުން ކުރާ ކަހަލަ އެތްލެޓިކްސް ބޭނުން ކުރާ ސްޕައިކް. ދެން އެވެސް ޖެނެރަލް މި އާއްމު ކަސްރަތަށް ދުވާއިރު އެކަހަލަ ސްޕައިކެއް ވެސް ބޭނުމެއް ނުކުރާނެ. އެހެންވެ ދުވަން ބޭނުން ކުރާ ދުވާ ފައިވާން ނޫނީ ދުވާ ޓެނިހުގަ އެތަން ބޭނުން ކުރާށޭ. އޭރަކުންނެއް އަޅުގަނޑުމެންނަކަށް ހިޔެއްނުވޭ މާބޮޑު ހަލާކުވުމެއް ޓްރެކަށް އަންނާނެ. ދެން މިދެންނެވިހެން މީހުން ގިނައިން ބޭނުން ކުރާވަރަކަށް ޓްރެކް މަތީ ސަރފޭސް ގޭނޭގެން އަވަސްވާނެ. އެ ކޮންމެ ކަހަލަ ސަރފޭސް އެތާ އަޅާފައި ކަމުގަ ވިޔަސް. އަދި މި ޓްރެކު ވީހާވެސް ގިނަ ދުވަހު އޮތުން އެހެންތޯ ގިނަ މީހުން ބޭނުންވާނެ. އެތްލެޓިކްސް އެސޯސިއޭޝަން ބޭނުންވާނެ. އާއްމުން ކިހާ ވަރަކަށް އިޙްތިރާމް ކުރޭތޯ ގަވާއިދުތަކަށް؟ ދެންމެސް ތި ފާހަގަކުރި އެބައޮތް އުސޫލުތަކެއް އެހެންތޯ؟ އެތާތެރޭގަ މި ކޭން ބުއިމެއް ކަންތައްތަކެއް ނުހިންގޭނެ. ވަކި ވައްތަރެއްގެ ބޫޓު ބޭނުން ކުރަން ޖެހޭނެ އެހެންތޯ؟ ލޭންތަކެއް ވެސް ކަނޑައެޅިފަ. ދެން ފަހަރެއްގަ އެޔަށް އަދި މީހުން އެހާވަރަށް ފަރިތަ ނުވެދާނެ. އެހެނަސް ޖުމްލަކޮށް ބަލާއިރުގަ ކިހާ ވަރަކަށް މީހުން އިޙްތިރާމް ކުރޭތޯ ގަޑިތަކަށާއި އުސޫލުތަކަށް؟ ގަޑިތަކަށް އަޅުގަނޑަށް ހީވަނީ މިހާރު ހަމަ ވަރަށް ބޮޑަށް މީހުން އެބަ އިޙްތިރާމް ކުރޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހުޅުވާލި ފުރަތަމަ ހަފްތާގަ ދެން 4 ގަޑި ބަޔާ 5 ޖަހާކަށް ހަރަސް ވަންނަން ހަމަ އެބަ ދިމާކުރޭ. ދެން އަނެއްހެން މި ދެންނެވިހެން ދުވާއިރުވެސް ލޭންތައް ބަހާލާފަ އިންނައިރުވެސް ހަމަ މަޑުމަޑުން ބުނެލީމަ ހަމަ އެބަ ހަމަ މޫވް ކުރޭ އިނގޭތޯ އެމީހަކު ބޭނުންވާ ލޭންއަކަށް. އެހެންވީމަ ދެން އެހާ ބޮޑަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ރައްޔިތުންގެ އެ ކަންބޮޑުވުންތަކެއް އެހެން. އަދި މިނިސްޓްރީން އެ އަންގާ އެންގުންތަކަށް ހަމަ ބޯ ލަނބާހެން އަޅުގަނޑަށް ހަމަ ފެންނަނީ އިނގޭތޯ. މި ސިންތެޓިކް ޓްރެކެއް މާލޭގެ އެޅުމާއެކީގަ ދެން އަބަދު ކުރީގެ ޓްރެކް ސިންތެޓިކް ނާޅާއިރުވެސް ޓްރެކަކީ އާއްމުން ބޭނުން ކުރި ތަނެއް އެހެންތޯ؟ މިހާރު ހަމަ އެ ފަސޭހަ އިތުރުވެގެންދާނެ. މާލެއާ ގާތްގަނޑަކަށް އެއްވަރު ނުވިނަމަވެސް ހަމަ ވަރަށް ބޮޑު އާބާދީއެއް މިހާރު ހުޅުމާލޭގެ ވެސް އެބަ އޮތް އެހެންތޯ؟ ދެން ހުޅުމާލޭގަ ފެނޭ ވަރަށް ގިނަ މީހުން ހަމަ ކަސްރަތަށް ނިކުމެ ދުވާތަން. ބޮޑަށް މި ސެންޓްރަލް ޕާކް އޭރިއާ ހިސާބު ކަންނޭނގެ ބޮޑަށް މި އެ ކަންކަން ފެންނަނީ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ ވިސްނުން ހުރީ އާއްމުންނަށް ބޭނުން ކުރެވޭނެ އެއްވެސް ފުރުސަތެއް ސިންތެޓިކް ޓްރެކުގަ އޮންނާނެތޯ؟ މި އަޅުގަނޑު މި ދެންނެވިތޯ، އަޅުގަނޑުމެން ޓްރެކް އިންނާނެ 6ކުން ފެށިގެން ރޭގަނޑު 10ކަށް ހުޅުވާފައި އާއްމުންނަށް. އިނގޭތޯ؟ ދެން އަނެއްހެން އަސްލު މި ކަސްރަތަށް މި ދުވާ މީހުން، ދިގުކޮށް މި ދުވާ މީހުން، އިނގޭތޯ، އާއްމު ކަސްރަތަށް ދުވާ މީހުން ޓްރެކް ބޭނުން ކުރާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޓްރެފިކާ މި ސަލާމަތަށް، ރައްކާތެރިކަމަށްޓަކާ. ހުޅުމާލޭ ސެންޓްރަލް ޕާކަކީ ވަށައިގެން ދުއްވާ އެއްޗެއް ނުވަދެވޭ ގޮތަށް ހަދާފަ ހުރި. އަދި އެތަނުގެ ޖުމްލަ އޭރިއާ ބަލާކަން ވެއްޖާ ޖުމްލަ އޭރިއާ ބޮޑު ތަނެއް ޓްރެކަށް ވުރެ. އިނގޭތޯ؟ ރައްކާތެރިކަން ރަނގަޅު ތަނެއް. އެހެން މިހާ މިސާލަކަށް ބަލާކަން ވެއްޖާ ޓްރެކެއްގަ މި އިންނަނީ 400 މީޓަރު. އަޅުގަނޑަށް ހީވަނީ ހުޅުމާލޭގެ އަނެއް މި ސެންޓްރަލް ޕާކުގެ ވަށައިގެން އިންނަ އޭރިއާ ނެގީމަ ގާތްގަނޑަކަށް 850 މީޓަރު އެބަ ހަމަވޭ ކަންނޭނގެ. އެހެންވީމަ އަސްލު އެގޮތަށް ކަސްރަތަށް ދުވާ ބޭފުޅުންނަށް މާ ފަސޭހަވެސް ވާނެ ދިގު ދުވުންތަކެއް އެގޮތަށް އެއްބުރެއްގެ 400 މީޓަރުގެ ގިނަ ބުރުތަކެއް ޖެހުމަށް ވުރެ މަދު ބުރުތަކެއް ޖަހާލާކަން ވެއްޖިއްޔާ. ދެން އެއީ ކަންނޭނގެ. ހުޅުމާލެ ބަލާއިރު މާބޮޑު އިޝޫ އެކަމުގަ ނެތޭ. އެހެންތޯ؟ އާދެ، ތި ފާހަގަކުރެއްވީ ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. މި ރައްކާތެރިކަން މާލޭގަ ނެތީމަ ޓްރެކަށް ދާން މި ޖެހެނީ. ހުޅުމާލޭގެ ރައްކާތެރިކަން އެބަ އޮތް ކަށަވަރު ކުރެވިފަ. އެހެންތޯ؟ ކިހާވަރަކަށް ބޭނުން ކުރޭތޯ އާއްމުންނަށް ހުޅުވާލާފަ އޮންނަ ގަޑީގަ ހުޅުމާލޭ ޓްރެކް؟ މި އާއްމުންނަށް ހުޅުވާލާފަ އިންނަ ގަޑީގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި 6ކުން 8ކަށް ހަމަ ފުދޭވަރަކަށް ގިނައިން އެބަ ބޭނުން ކުރޭ. އިނގޭތޯ؟ ދެން މިވާގޮތަކީ ގިނަ އަސްލު ހުޅުމާލޭގެ މާލޭގެ ދެބައިކުޅަ އެއްބައި އާބާދީ އޮތްކަމުގަ ވެސް ގިނަ ފަހަރަށް މާލޭގެ މަސައްކަތްކޮށްފަ ދެން މި ދަނީ ދެއްތޯ. އެހެންވީމަ އެންމެ ފުރަތަމަ އެ މާލޭގެ ޓައިމްތައް އޮންނާނެ ބޭނުން ގަޑީގަ ގޮސް އެޑްޖަސްޓް ކޮށްލަން. އެހެންވީމަ ކަންނޭނގެ 6ކުން 8ކަށް މީހުން ގިނަވެފަ، ދެން 8ކުން 10ކަށް ތަންކޮޅެއް މަދުކޮށް އުޅެނީ. އިނގޭތޯ؟ އެކަމަސް އަޅުގަނޑުމެން ހަމަ ލަފާކުރެވޭ ގޮތުގަ 8ކުން 10ކަށް ހުޅުމާލެ ޓްރެކް ވެސް ބޭނުން ކުރާނެ 100ހާ މީހުން. އާދެ، މި ޓްރެކް ބޭނުން ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ މި ދައްކާލީ. ދެން ހަމަ ތިބޭފުޅުންގެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން، މުންތަކު މި ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ނިމިގެން މިދިޔަ އަހަރަކީ ކުޅިވަރުގެ އެއްވެސް ކަމެއް ނެތް. އެހެންތޯ؟ ތިބޭފުޅުންގެ އެތްލީޓުން ވެސް ގޭގަ ތިބެން ޖެހުނީ، ހުރިހާ ކުޅިވަރެއްގެ ވެސް ގޭގަ ތިބެން ޖެހުނީ. އާ އަހަރެއް މިހާރު ފެށިގެން މިދަނީ. ދެން ވަރަށް ގިނަ ކުޅިވަރުތައް ކުޅިވަރު ހަރަކާތްތައް ފެށިއްޖެ. ބައެއް ކުޅިވަރުތައް ފަށާ ގަތުމުގެ މަގުމަތީގަ މިހާރު ވަނީ. އެހެންތޯ؟ އެޗްޕީއޭގެ ގައިޑްލައިނާ އެއްގޮތަށް ކުޅިވަރު ފެށުމަށްޓަކާ ކޮންމެ އެސޯސިއޭޝަން މަސައްކަތް ކުރަމުން. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މިހާރު މި މަސައްކަތް ފެށުން އޮތީ؟ އަޅުގަނޑުމެން ވެސް މިއަހަރަށް އަޅުގަނޑުމެން ބާއްވަން ބޭނުންވާ މުބާރާތްތައް މިހާރު ކަލަންޑާ ކުރެވިފަ، އަޅުގަނޑުމެން ހިއްސާ ކުރަން ޖެހޭ ފަރާތްތަކާ އެއްކޮށް ހިއްސާ ކޮށްފަ، އަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ކަލަންޑާ ފައިނަލް ކޮށްފަ އިއުލާނު ކޮށްލެވޭނެ. ދެން އެތްލެޓިކްސްގަ މިވާގޮތަކީ މިދިޔަ 10 ވަރަކަށް އަހަރު އަޅުގަނޑު މި ބާއްވަނީ ވަކި ތަނަކަށް ޚާއްޞަ ކޮށްފައެއް ނޫން. އިނގޭތޯ؟ ހަމަ މުޅި ރާއްޖެ ބައިވެރިވޭ ގޮތަށް މި ބާއްވަނީ. މާލޭގަ ބޭއްވި ކަމުގަ ވިޔަސް، އަދި އަތޮޅުތެރޭ ރަށެއްގަ ބޭއްވި ކަމުގަ ވިޔަސް، އެ މުބާރާތެއްގެ ހުރިހާ ހިސާބަކުން އެތްލީޓުން ބައިވެރިވާ ގޮތަށް. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމް ވެސް ބެހިފަ މި އޮންނަނީ، މުޅި ރާއްޖެ ބެހިފަ މި އޮންނަނީ. އެހެންވީމަ އެއްވެސް އެތްލީޓަކަށް ބައިވެރި ނުވެވޭ ގޮތަކަށް މީގެ ކުރިޔަކުން ނެތް މުބާރާތް ރޭވިފަ. އެކަމަކު އަދިވެސް އެޗްޕީއޭ ގައިޑްލައިން އޮތް ގޮތުން ވާކަން ވެއްޖާމަ އަޅުގަނޑުމެން މުބާރާތެއް މި ވަގުތު އިންތިޒާމް މި ކުރެވެނީ މާލޭގަ ބާއްވާކަންޏާ ހަމައެކަނި މާލޭގަ މި ތިބޭ ރައްޔިތުންނަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިދިޔަ 10 އަހަރު ގެންގުޅުނު ފޯމެޓަށް ކޮންމެސް ވަރެއްގެ ބަދަލެއް އެބަ އައިސް މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެސޯސިއޭޝަންގެ އެބަ ދެ ވިސްނުމެއް. މިހާރު ދެން ވެކްސިންގެ ކަންތައް ވެސް އެބަ ކުރިޔަށް ދޭ މަޑުމަޑުން. އެހެންވީމަ ކުރިޔަށް މަހެއްހާ ދުވަސް ބަލާފަ ކިހިނެއްތޯ މިވަނީ އަޅުގަނޑުމެން ކުރީގަ އޮތް ފޯމެޓަށް މުބާރާތްތައް ކުރިޔަށް ގެންދެވިދާނެތޯ. ދެން ނެތިއްޖެކަންޏާ އަޅުގަނޑުމެން ހަމަ ފެބްރުއަރީ މަސް ތެރޭގަ އަޅުގަނޑުމެން ބަލާނެ ދެން އާ ފޯމެޓަކަށް ނަމަވެސް މުބާރާތްތައް ކުރިޔަށް ގެންދެވޭތޯ. އެކަމް މިހާރު އޮތީ މުބާރާތްތައް ކަލަންޑާ ކުރެވިފަ އޮތީ. މި އެއްވެސް ބަދަލުތަކެއް އަންނާނެތޯ؟ ތިބޭފުޅުންނަށް ދެ ވަސީލަތެއް އެބައޮތް މިހާރު. އެހެންތޯ؟ މާލޭގަ. ދެން އަތޮޅު ތެރެއަށް ބަލާއިރު ސިންތެޓިކް ނެތްނަމަވެސް އެބަ ހުރި ޓްރެކްތަކެއް އެޅިފަ. ދެން ވަރަށް ރަނގަޅަށް މުބާރާތްތައް ބާއްވާ މި ނިމިގެން ދިޔަ އަހަރުތަކުގަސް ބާއްވާފަ އޮތީ. އެހެންވީމަ އާ އުސޫލުތަކަކާ އެއްގޮތަށް ކަންތައްތައް ކުރާއިރުގަ ނޫނީ އާ ވަސީލަތް ލިބުމާއެކީގަ ކިހިނެއްތޯ ތަފާތުތަކެއް ފެންނާނެތޯ؟ ތަފާތުތަކެއް އަޅުގަނޑަށް ހީވަނީ މުބާރާތުގެ ފޯމެޓަކުންނެއް ނުއެއް ފެންނާނެ ކަންނޭނގެ. އެކަމަކު މުބާރާތުގެ ބައިވެރިވާ އެތްލީޓުންގެ ޕަރފޯމެންސް ރަނގަޅުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް، އަނެއް ކުރީގަ ވެލި ޓްރެކުގެ ދުވުމަށްވުރެ ސިންތެޓިކް ޓްރެކުގެ ދުވާކަން ވެއްޖިއްޔާ. އެ އަޅުގަނޑުމެންގެ މުބާރާތެއްގަ އެބަ ބައިވެރިވޭ މަދުވެގެން 800އާ 1000 އެތްލީޓުންނާ ދޭތެރޭ އެތްލީޓުން. އިނގޭތޯ މި ދައްކަނީ ސްކޫލް ލެވެލްގެ މުބާރާތްތަކުގެ ވާހަކަ. އެހެންވީމަ އެ މުބާރާތު ބާއްވާ ގޮތަކަށް ބަދަލެއް ނާންނާނެ. އެކަމަކު މިދެންނެވި ކޮވިޑުގެ ހާލަތު މި އެއްގޮތަށް ދާކަން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަކަށް ވެސް ނޯންނާނެ އެތްލީޓުންނަށް މުބާރާތްތަކެއް ނުދީ ކުރިޔަށް ގެންދެވޭކަށް. އިނގޭތޯ؟ މިސާލަކަށް ބަލާކަންޏާ އަޅުގަނޑުމެންގެ 400 މީޓަރ އެންމެ ބާރަށް ދުވާ އެތްލީޓު މިހިރީ އައްޑޫގަ. އެ އެތްލީޓަށް ބައިވެރި ނުވެވޭ ގޮތަށް މާލޭގެ މުބާރާތެއް ބާއްވަން މި ޖެހެނީ މިހާރު އެއްގޮތަށް ވެއްޖެކަން. އެ ދެން މިދެން އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިވަގުތަށް އުޅޭ ދައްޗަކީ. އެހެން ނުވެއްޖެކަން އަޅުގަނޑު ހަމަ މިހާރުވެސް މިއޮތީ މުބާރާތަކަށް ހަމަ ތައްޔާރުވާން. ދެން އަޅުގަނޑުމެންގެ ޓްރޭނިންތައް ހަމަ ރަސްމީކޮށް ހަމަ މިހާރުވެސް އެބަދޭ ކުޅުދުއްފުށީގަޔާ، އައްޑޫގަޔާ، ތިނަދޫގަޔާ، ފުވައްމުލަކުގަޔާ، މާލޭގަ. ދެން މާލޭގަ އަޅުގަނޑު، މާލެއެއް ނޫން ހަމަ މުޅި ރާއްޖޭގަ އަޅުގަނޑު މަހަކު އެއްފަހަރު މިހާރު އެބަ ބާއްވަން ޓައިމް ޓްރަޔަލް. އެހެންވީމަ ކުދިންގެ ފެންވަރު މިހާރު ދަނެގަނެވޭ. ހަމަ މިދިޔަ 5 މަސް ދުވަހު އަޅުގަނޑު ހަމަ ޓައިމް ޓްރަޔަލްތައް ވެސް ބާއްވަމުން މިދަނީ. އެކަމަކު ހުރިހާ އެތްލީޓުން ވެސް ބޭނުންވޭ ހުރިހާ އެންމެންވެސް އެއް ތަނަކުން ވާދަކޮށްލެވޭނެ ފަދަ މުބާރާތްތަކެއް ލިބެން. މި ވަސީލަތް ލިބުމާއެކީގަ މުބާރާތް ބާއްވާ ތަނަށް ބަދަލުތަކެއް އައިސްދާނެތޯ؟ މާލޭގަ މީގެ ކުރީގަ ބާއްވާއިރުގަ މާލޭ ޓްރެކް އެހެންތޯ؟ ދެން ހުޅުމާލެއަށް މާލޭގެ ޓްރެކެއް ލިބުމާއެކީގަ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑު މި ފާހަގަކޮށްލީ މިހާރު ތިބޭފުޅުންގެ އޮފީސް ވެސް ހިނގަމުން މިދަނީ ހުޅުމާލޭގަ އެހެންތޯ؟ ތިބޭފުޅުން ޓްރެކް މިހާރު ގާއިމު ކުރެވިފަ ހުރި އިމާރާތުން ހުގެ އެކަންކަން ވެސް ކުރަނީ. އެހެންވީމަ ފަހަރުގަ މުބާރާތް އިންތިޒާމް ކުރަން ފަސޭހަތަކެއް ހުރެދާނެ ހުޅުމާލޭގެ މުބާރާތެއް ބާއްވަންޏާ ވެސް ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެންނަށް ފަސޭހައީ ހުޅުމާލޭގެ މުބާރާތް ބާއްވަން އިނގޭތޯ. މިހާރު ދެން އަޅުގަނޑުމެން ވެސް މިދަނީ އިލެކްޓްރޯނިކް ޓައިމިންއަށް މި މަސައްކަތްތައް ކުރަމުން ދާއިރު ހުޅުމާލޭގެ މިހާރު އެކަންކަމަށް ވެސް ހަމަ ވަކި ތަންތަން ތައްޔާރު ކުރެވިފައި އިނީމަ ފަސޭހަތަކެއް ވެގެން ދާނެ އިނގޭތޯ. ދެން ސްކޫލް ލެވެލްގެ މުބާރާތެއް ބާއްވާކަންޏާ އަދިވެސް ފަސޭހަވާނީ މާލޭގަ މުބާރާތް ބާއްވަން. ދެން އަޅުގަނޑުމެންގެ ޕްލޭންގަ އޮތީ ގައުމީ މުބާރާތާ ގްރޭންޑް ޕްރިއާ މި ކްލަބް ލެވެލްގެ ސީނިއާ މުބާރާތްތައް ހުޅުމާލޭގަ ބާއްވާފަ، ސްކޫލް ލެވެލްގެ މުބާރާތްތައް ގިނަ މީހުން ކުދިން ބައިވެރިވާ މުބާރާތްތައް މާލޭގަ އެކުވެނީގަ ބާއްވާ ގޮތަކަށް މިއޮތީ. ދެން އޭގެ އަޅުގަނޑުމެންނަށް މި ފަސޭހަތަކެއް ވެގެންދާނެ. އެ ކްރިކެޓް ވެސް ހަމަ މުބާރާތްތަކެއް ޝެޑިއުލް ކުރާނެ. އެހެން ދަނޑު ހޯދުމުގެ އެއްޗެހި ފަސޭހަތަކެއް ވެގެންދާނެ ދެފަރާތަށް ދެކޮޅަށް މުބާރާތްތައް ބަހާލެވިއްޖިއްޔާ. މި ބައެއް ފަރާތަކުން ފާހަގަ ކުރޭ ހުޅުމާލެ ޓްރެކުގަ އުނދަގޫލޭ ނޫނިޔާ ފަސޭހައޭ މާލެ ޓްރެކު މިހެންނޭ އެހެންނޭ. އެހެން ތިބޭފުޅުންނަށް ފާހަގަ ކުރެވިފަ އެބައޮތްތޯ؟ އެތްލީޓުންނަށް ހަމަ އެންމެ ރަނގަޅު ދެ ޓްރެކުތޯ މި؟ ހުޅުމާލޭގެ ވެސް އޮތީ ހަމަ ވޯލްޑް އެތްލެޓިކްސް އެޕްރޫވް އަނެއް ސަރފޭސް އިނގޭތޯ. ދެން އެޅުމުގަ ކަންނޭނގެ މައްސަލަ ހުންނާނެ އެހެން. ނޯ، އެޅުމުގަ ނޫން. މި ދެ މެޓީރިއަލް ދެން މި އިނގޭތޯ. އެހެންވީމަ ފަހަރެއްގަ އެ ތަފާތެއް އަތުވެދާނެ ކަންނޭނގެ. އެކަމަކު އަޅުގަނޑުމެންގެ ސީނިއާ ލެވެލްގެ އެތްލީޓަކު އަޅުގަނޑުމެންނަކަށް ނެތް އެކަހަލަ އިޝާރާތެއް ކޮށްފައި ދެ ޓްރެކް ތަފާތެއް ހުރި ކަމަކަށް އިނގޭތޯ. މިހާރު ހުޅުމާލޭގަ އަޅާފައި އިނދީ ވޯލްޑް އެތްލެޓިކްސް އެޕްރޫވް ޕްރީފެބްރިކޭޓެޑް ސިންތެޓިކް ސަރފޭސް. އެކުވެނީގަ އަޅާފަ މިއޮތީ ވޯލްޑް އެތްލެޓިކްސް އެޕްރޫވް ސޭންޑްވިޗް ސަރފޭސް އަޅާފަ މިއޮތީ. އެހެން މި ދޭތީގެ ތަފާތެއް ހުންނާނެ. އެކަމަކު މި ދޭއްޗަކީ ވެސް މިސާލަކަށް ބަލާކަށް ވެއްޖިއްޔާމު މި 2008 ވަނަ އަހަރު ޗައިނާ ބެއިޖިން އޮލިމްޕިކްސްގަ ބޭނުންކުރި ޕްރީފެބްރިކޭޓެޑް ސަރފޭސް އޮލިމްޕިކް ގޭމްސް ބާއްވަން. އެހެންވީމަ މި ހަމަ އިންޓަރނޭޝަނަލް ހަމަ ގޭމް މުބާރާތްތައް ބާއްވޭ މި ދެ ސަރފޭސްގެ ވެސް. އެހެންވީމަ ސަރފޭސްއަކުންނެއް މި ވަކި ރަނގަޅީ ކޯޗެއްކަމެއް ވަކި މޮޅީ ކޯޗެއްކަމެއް އެހެން އަޅުގަނޑަކަށް ހަމަ ސީދާ ދަންނަވާކަށް ނޭނގެ. އެތްލީޓް ތަމްރީނަކަށް މީގަ މާބޮޑު އިޝޫއެއް ނެތޭ އެހެން. އަދި މާބޮޑު އިޝޫއެއް ތަމްރީންތަކަކަށް ނެތް. ދެން ކޮންމެ އެއްޗެއްގެ މެޓީރިއަލްސް ބަލާކަށް އަޅުގަނޑުމެން މި ދެވަނަ އެކްސްޕީރިއެންސް އެކުވެނީގަ މި ކުރަނީ. އިނގޭތޯ. ކުރާކަށް ވެއްޖާމު އަޅުގަނޑުމެންގެ މާހައުލަށް މިހާރު އެބަ އުޅޭ ހަތަރު ވައްތަރެއްގެ ޓްރެކެއް އެބަ ވޯލްޑް އެތްލެޓިކްސުން އެޕްރޫވް ކޮށްފަ އިނގޭތޯ. އެހެންވެއްޖާމު ދެން މީގަ އަޅުގަނޑު މިދަނީ ޓެސްޓިން ފޭސްތަކެއް ކަންނޭނގެ މި ދާނީ ވެސް އިނގޭތޯ. އެހެން މިހާރު ހުޅުމާލޭގެ އޭތި އެއްވައްތަރު އަޅާ ނިމިފަ، އެކުވެނީގެ މި އަނެއް ވައްތަރެއް އަޅާ މި ލެވުނީ. އެހެންވީމަ ދެން ބަލަން ޖެހޭނީ މި ދޭތީގެ ޑިއުރެބިލިޓީ އިނީ ކިހާ ވަރަކަށްތޯ، ރާއްޖޭގެ މާހައުލެއް އެންމެ ކަމުދަނީ ކޯޗެއްތޯ. އެ ދެން އަޅުގަނޑުމެން ޗެކްކޮށްލަން ޖެހޭނެ އެއްޗެއް ކަމަށް ދާނެ. އަދި މުންތަގެ މި ހަމައެކަނި މި ވަގުތަށް ބަލާއިރުގަ އަދި މުސްތަޤްބަލަށް ބަލާއިރުގަ ވެސް އިނގޭތޯ އަޅުމެންނަކަށް މި ނުވެ ތިބެވޭނެ މާލެ އޭރިއާ ބަލަހައްޓައިގެން އެހެންތޯ. ހާއްސަކޮށް އެތްލެޓިކްސްއަށް ބަލާލާއިރުގަ އަތޮޅު ތެރޭގެ ޓެލެންޓް ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅު ކުދިން ފެނިއްޖެ. އެބަ ތިބި މިހާރު އެކަން ސާބިތު ކޮށްދީފަ، މި ވޯލްޑް ރެކޯޑް ހަދާފަ ތިބި ކުދިން، ގައުމީ ރެކޯޑް ހަދާފަ ތިބި ކުދިން އެބަ ތިބި އެހެންތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާލާއިރުގަ އަތޮޅު ތެރޭގަ ޓެލެންޓް ވަރަށް ބޮޑަށް އެބައޮތޭ ބުނެވިދާނެ. ދެން އެކުދިން ބޭނުންވާނީ ހަމަ ޔަގީނުން ރަނގަޅު ވަސީލަތް އެހެންތޯ. މި އެކުދިންގެ އެ ޓްރޭނިންތައް ހަމަ ސިންތެޓިކަށް ބަދަލުވެގެން ދިޔުން ކިހިނެއްތޯ އެތްލެޓިކްސްގެ ވިސްނުން މިހާރު އޮތީ އެސޯސިއޭޝަން؟ އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީއާ ހަމަ މަޝްވަރާކޮށްގެން ހަމަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަމު އިނގޭތޯ އަތޮޅު ތެރޭ ފެސިލިޓީސްތައް ވެސް. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ވަޒީރު ވެސް ވިދާޅުވި ކަންނޭނގެ އޮތީ މިއަހަރު ފަށާނެ ކަމަށް ކުޅުދުއްފުއްޓާ އައްޑުއާ ފުވައްމުލަކާ ތިނަދޫގެ ޓްރެކުގެ މަސައްކަތް. އެހެންވެ ދެން އެ ދެން ވަރަށް އުފާވެރި ޚަބަރެއް މިނިސްޓަރ ދެއްވާފައި. ދެން އަޅުގަނޑުމެންނަކަށް ސީދާ ހަމަ ދަންނަވާކަށް ނޭނގެ މިއަހަރު ކިތައް ޓްރެކް އެޅިގެން ދާނެއެކޭ އިނގޭތޯ. ދެން އަނެއް ހުރިހާ ތަނެއް ވެސް ހަމަ ސިންތެޓިކަށް ބަދަލު ކުރުމުގެ ވިސްނުން ވަޒީރުގެ އެބަހުރި އިނގޭތޯ. ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެ ވަސީލަތްތަކާ އެއްކޮށް އިތުރު ކުރިއެރުންތަކެއް ލިބޭނެ އެހެންތޯ؟ ޔަގީން. އަދި މި ވައިޑީޕީ ޕްރޮގްރާމް އިނގޭތޯ. ދެން މީ ކަންނޭނގެ އެހެންތޯ މި އާ ކުދިން އުފެދުމުގެ އެންމެ މުހިއްމު މަރުހަލާއަކީ. އެކުދިން ހޯދާ ދެނެގަނެ އެކުދިންނަށް ރަނގަޅު ތަމްރީނު ދިނުން. ކިހިނެއްތޯ އެސޯސިއޭޝަންގެ ވިސްނުން މިވަގުތު ހުރީ؟ އަޅުގަނޑުމެންގެ ވައިޑީޕީ ހަރަކާތް ދެން އެތްލެޓިކްސުން އަޅުގަނޑުމެން ކިޔަނީ ކިޑްސް އެތްލެޓިކްސް އިނގޭތޯ. ކިޑްސް އެތްލެޓިކްސް ހަރަކާތްތައް މިއަހަރު ހަމަ ފަށާނެ. ދެން އަޅުގަނޑުމެންގެ މި ހަރަކާތަކީ އިންޑިވިޖުއަލް އިވެންޓްސްއަކަށް ވެފަ، އަޅުގަނޑުމެންގެ އެކަޑަމީސްތަކުން ވަރަށް ޝައުގުވެރިކަން އެބަ ކިޑްސް އެތްލެޓިކްސް ކުރިއަށް ގެންދަން. ދެން އެހެންވެ މިހާރުވެސް އަޅުގަނޑުމެންގެ މެމްބަރ ހަތަރު އެކަޑަމީއަކުން ހަމަ ކިޑްސް އެތްލެޓިކްސްގެ ކަންތައް ކުރިއަށް އެބަ ގެންދޭ. ދެން އެސޯސިއޭޝަނުން މިހާތަނަށް ކުރަމުން އައި މި ކަންތައްތައް މޮނީޓާ ކުރުމުގެ ދައުރެއް. ދެން އަނެއް ވިސްނުމަކީ އެސޯސިއޭޝަން އަނެއްކާވެސް ފަށާނެތޯ ނޫންވެއްޖެކަންޏާ އަނެއްކާ އިތުރު އެކަޑަމީސްތަކަށް ހިތްވަރު ދީގެން އިތުރު އެކަޑަމީސްތަކާ އެއްކޮށް ވައިޑީޕީ މިހާރަށްވުރެ ފުޅާ ކުރާނީތޯ. އިނގޭތޯ. އެ ދެން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްވަރާ ކުރެވެމުން ދާ ކަންތައްތައް މި. އެ ހަމަ ވަރަށް ރަނގަޅަށް އެކަޑަމީސްތަކުން އެބަ ކުރިއަށް އެބަ ގެންދޭ. އެކަޑަމީސްތަކުން ނިކުންނަ ކުދިން، އޭރު ތުއްތު ކުދިން މިހާރު އަޅުގަނޑުމެންގެ އެކަޑަމީތަކުގެ ޓްރޭން ހަދާ ދެ އެތްލީޓުން ހަމަ ނެޝަނަލް ލެވެލްގަ ދެ އެތްލީޓުން މިހާރު އެބަ ތިބި. އެސޯސިއޭޝަނުން މިދަނީ ގައުމީ ޓީމަށް ދޭ މުސާރަ ހަމަ ލިބޭ ދެ އެތްލީޓުން އެބަ ތިބި. އެހެންވީމަ އެއިން ވެސް އެބަ ދައްކާދޭ އަޅުގަނޑުމެންގެ އެކަޑަމީސްތަކުން ކުރާ މަސައްކަތްތައް ވެސް ހަމަ ކާމިޔާބު ކަމާ އެއްކޮށް އެ އެކަޑަމީސްތަކުން ކުރިއަށް ގެންދާކަން މެމްބަރ ކްލަބްސްތަކުން. މި އެކަޑަމީތަކަށް އޮވޭތޯ ގައިޑްލައިނެއް އުސޫލުތަކެއް ގާއިމް ކުރެވިފަ؟ ކިހިނެއްތޯ ތިބޭފުޅުން އެ ހަމަ ފްރީކޮށް ކުރަން ބޭނުން ގޮތަކަށް ކުރަން ދޫކޮށްލާފަ އޮންނަނީތޯ؟ މީގެ ހަރަކާތްތެރި މިވަނީ އެތްލެޓިކްސް ކޯޗުން އިނގޭތޯ ހުރިހާ އެކަޑަމީސްތަކުގަ. އެހެންވީމަ އެތްލެޓިކްސް އެސޯސިއޭޝަން އަދި ވަކި ގައިޑްލައިނެއް ހަދާފަ އާއްމު ނުކުރި ކަމުގަ ވިޔަސް ހަމަ އެ ކޯޗުން ކުރިއަށް ގެންދާނީ އެ އުމުރު ފުރާގަ މި ކުރިއަށް ގެންދަން ޖެހޭ ހަރަކާތްތަކެއް. ދެން ބައެއް މީހުންނަށް ފަހަރެއްގަ ފާހަގަކުރެވިދާނެ އެ އެކަޑަމީސްތައް އެބަ ގެންދޭ ކިޑްސް އެތްލެޓިކްސް ކުޑަކުދިން އެބަ އަދި އާއްމު ކަސްރަތަށް ދުވާ މީހުންގެ ޕްރޮގްރާމްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. އެހެންވީމަ ކަންނޭނގެ އެ ބައި މި އޮންނަނީ. އަޅުގަނޑަށް ހަމަ ޝައްކެއް ނުކުރަން ކިޑްސް އެތްލެޓިކްސް ނޫނީ އެތްލެޓިކްސްގެ ރަސްމީ ތަމްރީންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ގައިޑްލައިން މިދަނީ އިންޓަރނޭޝަނަލީ އެ އޮންނަ ކޮމްޕޯނެންޓްސްތަކާ ޚިލާފަކަށް ކުރިއަށް ދާނެ ކަމަކަށް އަދި ފެނިފައި ވެސް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ އެ ކަންތައްތައް. އަދި މުންތަގެ ފާހަގަކުރެއްވި މި އަދި ހަމަ މަޝްވަރާތަކުގެ ތިބޭފުޅުން މި މިހާރު ކުރެފުރި މަޝްވަރާތަކުން ވެސް ކޮންމެސް ވަރެއްގެ ޚިޔާލުތަކެއް ހުންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އެސޯސިއޭޝަން ވައިޑީޕީ ޕްރޮގްރާމް ހިންގުން އެއީ ރަނގަޅު ގޮތްތޯ؟ ބައެއް އެސޯސިއޭޝަންތަކުން ގަބޫލުކުރާ ގޮތުގަ އެކަޑަމީތައް ބާރުވެރި ކުރުވައިގެން އެބޭފުޅުންނަށް އެކަން ކުރަން ދޫކޮށްލީމަ، އެތްލެޓިކްސްއަށް ވަންނަ ނޫނީ އެ ކުޅިވަރަކަށް ވަންނަ މީހުން ގިނަވެ، ކޯޗުންގެ ވެސް އެކްޓިވް ވާލެއް ވެސް ބޮޑުވެ، އެހެންވީމަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މިހާރު އައިސް ހުރި ވިސްނުންތަކަށް ބަލާއިރު؟ ދެން އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމާ ގިނަ ކްލަބްތަކުގެ ވިސްނުން ހުރި އަސްލު ކްލަބްތަކުން މި ތިދެންނެވި މިހެން ކުރިއަށް ގެންދަން އިނގޭތޯ. ދެން މީގަ ދިމާވާ ބައެއް ފަހަރު ދިމާވާ އެއް ދައްޗެއް އެބަ އިނދޭ. އެކަޑަމީސްތަކުން ޓްރޭނިންތައް މި ގެންދަނީ ބައިވެރިން އަތުން ކޮންމެސް ވަރެއްގެ ފީއެއް ނަގައިގެން، ކުޑަ ފީއެއް ނަގައިގެން. ދެން ބައެއް ފަހަރު ހުރެދާނެ މި ވަރަށް ރަނގަޅު ޓެލެންޓް ހުރި ކުއްޖެއް، އެކަމަކު ކޮންމެ މަހަކު ލާރި ދައްކާފަ ޓްރޭނިން ނުގެންދެވޭ ވަރުގެ ބެލެނިވެރިން ތިބެދާނެ. އެއީ އަސްލު އެސޯސިއޭޝަން ދެން ވަންނަން ޖެހޭ ހިސާބަކީ އިނގޭތޯ. އެހެންވީމަ އެއީ ގިނަ ކްލަބްތައް ވެސް ހަމަ ދެން އެވެސް ހަމަ ގަބޫލު ކުރޭ. އެއީ ކްލަބްތަކުން ހަމަ ކޯޗުންނަށް ހަމަ ޕޭ ކޮށްގެން މި ކުރާކަން ވެއްޖާ އެ ސަރުކާރަކުން މާބޮޑު އެހީތެރިކަމެއް އަނެއް އެތްލެޓިކްސްގެ ކްލަބްތަކަކަށް ނުއެއް ލިބޭ. އެހެންވީމަ އެ ލިބޭ އެއްޗަކުން ކޯޗުންނަށް މުސާރަ ވެސް މިދެނީ. އެހެންވެ ދެން މިދެންނެވިހެން އެކަމަކު ހުރެދާނެ ވަރަށް ރަނގަޅު ޓެލެންޓެއް ހުރި ކުއްޖެއް މަންތްލީ ޕޭ ކޮށްގެން އެކަޑަމީއަކަށް ނުދެވޭނެ ކުއްޖެއް. އެހެންވެއްޖެކަންޏާ އެސޯސިއޭޝަން ހަމަ ޔަގީންވެސް އެ ކުއްޖެއްގެ ޓްރޭނިން ހަމަ ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އަދި ވައިޑީޕީ ކަމުގަ ވިޔަސް އަދި ސީނިއާ ލެވެލްގެ އެތްލީޓެއް ކަމުގަ ވިޔަސް. އަދި މުންތަގެ މި އިންޓަރނޭޝަނަލް މުބާރާތުގެ ވާހަކަ ދެން ފާހަގަކޮށްލާނީ، ވަސީލަތްތަކާއެކީގަ ކުރިން އަޅުގަނޑު ފާހަގަކުރިން ޒިންމާ ބޮޑުވާނެ. އެ ޒިންމާތަކުގެ ތެރޭގަ މުބާރާތް ރާއްޖެ ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރަނީ. ގައިމުވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އަބަދުވެސް ގަބޫލުކުރާ ހަމައެއް އެއީ ވީހާވެސް ގިނަ މުބާރާތް އަންނަން ޖެހޭ ރާއްޖެއަށް. ރާއްޖޭގަ އެބަ ޖެހޭ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ބާއްވަން. އޭރަށޭ އަޅުގަނޑުމެން އެކަންކަމަށް އިތުރަށް ހޭނި އެކަމަށް ޝައުގުވެރިކަން އިތުރުވާނީ. ސޭނަތޯ؟ އަޅުގަނޑަށް ފެނޭ ބޭރަށް ދާ އިރުގަ މާ ކޮންމެހެން މޮޅެތި މުބާރާތްތަކެއް ނޫން އިނގޭތޯ. މީ މާ ރަނގަޅު އިންތިޒާމްތަކެއް ނޫން، އަޅުގަނޑުމެން ހައިރާންވާވަރުގެ އިންތިޒާމްތަކެއް ނޫން ހުންނަނީކީ. އެހެންނަމަވެސް ވަރަށް ގިނަ އެތްލީޓުންނާއެކު މުބާރާތްތައް ބާއްވާ. އެހެންވީމަ ކިހިނެއްތޯ އެސޯސިއޭޝަން ވިސްނުން ހުރީ؟ އަޅުގަނޑުމެންގެ އެބަ މި ކޮވިޑް ކަމަށް ކަންތައްތަކަށް ލުޔެއް ލިބުނީމަ މިއަހަރު ދެން ވަޒީރުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްވަރު ދެއްވާ ކަމެއް އެއީ ރާއްޖޭގެ އިންޓަރނޭޝަނަލް މުބާރާތެއް ހޯސްޓް ކުރުން. އެހެންވެ މި ކޮވިޑް ކަންތައްތަކަށް ލުޔެއް ލިބުނީމަ އަޅުގަނޑު އެބަ ބަލަން މުބާރާތެއް ރާއްޖޭގަ މިއަހަރުވެސް ހަމަ ބާއްވާލެވޭތޯ އިނގޭތޯ. ދެން އިންޓަރނޭޝަނަލް ކަލަންޑަރަށް ބަލާ ކަމުގަ ވިޔަސް ދެން ފަހަރެއްގަ މީހުން ބުނެދާނެ ދެން ހަމަ އެގޮތަށް ދައްކާލާ ވާހަކައެކޭ. އެ އަޅުގަނޑުމެން މި އަހަރުގެ އޭޕްރީލާ ހަމަޔަށް ހުރި އިންޓަރނޭޝަނަލް ހުރިހާ މުބާރާތަކެއް ވެސް އަނެއްކާވެސް ޕޯސްޓްޕޯންޑް ވެފަ މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މި މުޅި ދުނިޔެ މިއޮތީ ހަމަ މި ލޮކްޑައުން ތެރޭގަ އަދިވެސް އަނެއް ކުޅިވަރު މުބާރާތްތައް ހިނގާގަނެވޭ ގޮތެއް ނުއެއްވޭ. އެ ގައުމެއްގެ އެތެރޭގަ ބާއްވާ އެއްޗެހިތަކެއް ފިޔަވާ. މިދެންނެވި އެތްލެޓިކްސްގެ ހަމަ ގައިމުވެސް އޭޝިޔާގަ ބާއްވަން މިއަހަރު އޭޕްރީލާ ހަމަޔަށް ހުރި ހުރިހާ މުބާރާތަކެއް މިހާރު އޮތީ ޕޯސްޓްޕޯންޑް ވެފަ. އަނެއް ވޯލްޑް އެތްލެޓިކްސްގެ ބައެއް ސީރީސްތައް ވެސް މިހާރު އިނީ ޕޯސްޓްޕޯންޑް ކުރެވިފަ އިނީ އޭޕްރީލްގެ ކުރީގަ ހުރި ހުރިހާ މުބާރާތްތަކެއް. މުބާރާތެއް ގެންނަ ނަމަ ތިބޭފުޅުން މަސައްކަތް ކުރާނީ ކޮން މުބާރާތެއް ރާއްޖެ ގެންނަންތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ފަސޭހަވާނީ އެ އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް މުބާރާތެއް އަދި ހޯސްޓެއް ނުވެ ކުރަން އިނގޭތޯ. އެހެންވީމަ ކައިރިން ދުރަށް ދިޔައިއްޔާމު ރަނގަޅުވާނެ. އެހެންވީމަ ސާފްގެ މުބާރާތެއް އަޅުގަނޑުމެންނަށް ގެނެވޭތޯ އަޅުގަނޑުމެން ބަލާނެ މިތަނަށް. ސާފްގެ ކޮން ލެވެލްއެއްގެ މުބާރާތެއްތޯ؟ އެ ދެން މިދެންނެވިހެން މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ކަލަންޑަރ ކުރެވިގެން ހިނގާގަންނަން ފެށީމަ، ދެން އެނގޭނީ ކިހިނެއްތޯ ސީނިއާ އެތްލީޓުން ނޫނީ ޖޫނިއާ އެތްލީޓުންގެ ޝެޑިއުލްތައް ހުރީ. އިނގޭތޯ؟ އެ މި ހުރިހާ އެއްޗަކަށް ބަލަން އެބަ ޖެހޭ. އެހެންވެ ބަލާފަ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މިއަހަރު ބާއްވާކަށް އިންޖިއްޔާމު މިއަހަރު ބޭއްވޭނީ ކޮން ލެވެލްއެއްގެ އެއްޗެއްތޯ. ސީނިއާ މުބާރާތެއް ބާއްވާކަށް އިންޖިއްޔާމު އިންޓަރނޭޝަނަލް ކަލަންޑަރު ރަނގަޅަށް ހިނގާކަށް ވެއްޖާމު އަޅުގަނޑުމެންނަށް އެއް އަހަރު ދުވަސް ތެރޭ ވާހަކަ ދައްކައިގެން ސީނިއާ މުބާރާތެއް ނުވެ ގެނެވޭނެ. އެ ބޭނުންވާނެ ހަމަ މަދުވެގެން 2 އަހަރެއްވަރު ބޭނުންވާނެ ރަނގަޅަށް އިންޓަރނޭޝަނަލް ކަލަންޑަރ ހިނގާ ނަމަ. އެހެން މިދެންނެވި ކޮވިޑް ހާލަތާ ގުޅިގެން އިންޓަރނޭޝަނަލް މުބާރާތްތައް ހުޅުވާލެވޭ ގަޑީގަ ހަމަ ފަހަރެއްގަ މިއަހަރު ހަމަ ސީނިއާ މުބާރާތެއް ބޭއްވިދާނެ ނޫނީ ޖޫނިއާ މުބާރާތެއް ވެސް ހަމަ ބޭއްވިދާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ތަންކޮޅެއް ދަތި މި ގަޑީގަ ދަންނަވާލަން ކޮން ލެވެލްއެއްގެ މުބާރާތްތޯ ރާއްޖެ ގެންނާނީ. އަދި މި މުންތަގިމް އަޅުމެން ދެން ނިންމާލުމުގެ ވަގުތު ހަމަވަމުން ދާތީ އެކީގަ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ރާއްޖެ މިހާރު ވަރަށް ކުރީގަ މި އުޅެނީ. އެހެންތޯ؟ ރާއްޖޭގެ އެތްލީޓުން ދެކެ ހަމަ ޔަގީނުން ސަރަހައްދީ އެތްލީޓުން ބިރުގަންނާނެ. އެ ލެވެލްގަ އަޅުމެންގެ އެތްލީޓުން އެބަ ވާދަކުރޭ، ރަން މެޑަލް ހޯދާފަ މިއޮތީ. އެހެންވީމަ އެސޯސިއޭޝަންގެ މިހާރު ކުރިއަށް އޮތް މުސްތަގުބަލު އެބަހުރިތޯ ޓާގެޓްތަކެއް ވަކި މުބާރާތްތަކަކުން ގޯލްޑް މެޑަލް ގެނައުން ނޫނިއްޔާ މެޑަލްއަކާ ހިސާބަށް ޓާގެޓް ކުރުން، އެގޮތަށް ކިހިނެއްތޯ ވިސްނުންފުޅު މިހާރު ހުރީ؟ މި އެތްލެޓިކްސްގަ މި ހިމެނޭ ވަރަށް ބައިވަރު އިވެންޓް. އާދެ، ވަރަށް ބައިވަރު. މިސާލަކަށް ދުވުން ވެސް 100އިން ފެށިގެން ގޮސް 10,000 މީޓަރު މި ޓްރެކްގަ ދުވާ އިވެންޓްސް. އެހެންވީމަ އެސޯސިއޭޝަނުން ވެސް ހަމަ އެބަހުރި މަސައްކަތްތަކެއް ކޮށްފަ، އެސޯސިއޭޝަނުން އެބަހުރި މި ސަރަހައްދުގެ މުބާރާތްތަކުގެ ޑޭޓާތައް ކަލެކްޓް ކޮށްފަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ހަމަ ސްޓަޑީސް ވެސް ހަދާފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ޓާގެޓަކަށް އޮންނާނީ އަޅުގަނޑުމެންނަށް މެޑަލް ލިބޭ އިވެންޓްސްތަކުން އެންމެ ބޮޑު ޓްރޭނިން. އިނގޭތޯ؟ އެ ނަމްބަރ ވަން ޕްރަޔޮރިޓީ. ދެން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ގިނަ ދުވަހު މަސައްކަތްކޮށްގެން ދެން ވާދަ ކުރެވޭނީ ކޮން އިވެންޓްސްތަކެއްތޯ؟ އެގޮތަށް ހަދާ އަޅުގަނޑުމެން އިންނަ އަނެއް ތިން ކެޓަގަރީގެ ބަހާ ލެވިގެން ޓްރޭނިންތައް ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އެ މިދެންނެވި އަޅުގަނޑުމެންނަށް ފަސޭހަ ކަމަކަށް ނުވާނެ އެތްލެޓިކްސް ހުރިހާ އިވެންޓެއްގެ ވާދަކޮށްގެން މެޑަލް ހޯދަން. އެ އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި މާޒީވެ ދިޔަ ތާގަ ލިބިފަ ހުރި ކާމިޔާބީއެއް ލިބިފަ އަދި މިއޮތީ ސްޕްރިންޓް އިވެންޓްތަކުން. އެވެސް އަދި ފިރިހެން ކުދިންގެ އިވެންޓްސްތަކުން ލިބިފަ މިއޮތީ. އެހެންވީމަ އެބަޖެހޭ މަސައްކަތް ކުރަން އަންހެން ކުދިން ވެސް އަނެއް މެޑަލް ލިބޭ ލެވެލްއަށް ގެނެސް ފިރިހެން އެތްލީޓުން މިހާރު ލިބިފަ ހުރި މެޑަލްތައް ދިފާއު ކުރަން މަސައްކަތް ކުރަން. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން ވާދަ ނުކުރެވި ހުރި އިވެންޓްސްތައް ވާދަ ކުރޭވަރުގެ އެތްލީޓުންތަކެއް އުފައްދަން މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. އެ އަޅުގަނޑުމެން އެބަ ޖެހޭ ސްޓަޑީސްތަކެއް ހަދަން. އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެ އިވެންޓްސްތަކުގަ ހަމަ ކުރިން އޮތްތާނގަ ވާދަ ކުރެވިދާނެތޯ ނޫންވެއްޖެއްޔާ ކުރިން އޮތްތާނގަސް އަޅުގަނޑުމެންގެ ލެވެލް އިންނާނެ ކިހާ ވަރެއްގަތޯ ދެއްތޯ. މި ދެންނެވި މި އަޅުގަނޑުމެންގެ ޕްރަޔޮރިޓީ ޓްރޭނިންތަކުގަ އޮންނާނެ ގޮތަކީ. އަދި މި ދެންމެ މުންތަގިމް ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުވެސް ފެނޭ ދުނިޔޭގެ މިސާލަކަށް ވަރަށް ބާރަށް ދުވާ ގައުމުތަކުގަ ވެސް އެ ގައުމުތަކަށް ކާމިޔާބު ލިބޭނެހެން ހީވާ އިވެންޓްތަކަށް ބޮޑަށް ސަމާލުކަން ދެނީ. އެ އުފެދުމުގަ ވެސް ބައެއް ގައުމުތަކުގަ ހުންނަނީ އެގޮތަށް. އަޅުގަނޑުމެންގެ އުފެދުމުގަ ވެސް އަޅުގަނޑުމެންގެ އެތްލީޓުން ތިބެނީ އެގޮތަށް. މި ސްޕްރިންޓުގަ އަޅުމެން ފަހަރެއްގަ ވަރަށް މޮޅު ބަޔަކަށް ވެދާނެ. ނޫނީ ދިގު ދުވުމުގެ ތަންކޮޅެއް އަޅުމެން ދެރަ ބަޔަކަށް ވެދާނެ. އެއީ އެ ގައުމެއްގެ ނިސްބަތު އެކަން އޮންނަ ގޮތް. އެހެންތޯ؟ ތިބޭފުޅުން މި މިހާތަނަށް ހެދި ދިރާސާއަކު އެކަހަލަ އެއްވެސް ކަމެއް ފާހަގަކުރޭ؟ އަޅުމެންގެ އެތްލީޓުން އެންމެ މި ރަނގަޅަށް ދުވެވެނީ ކޮންކޮން އިވެންޓްތަކެއްގަތޯ ފާހަގަކުރެވިފަ އެބަހުރި ވޭތޯ؟ އަދި އަޅުގަނޑުމެންނަކަށް ތިވަރުގެ ދިރާސާއެއް ނެތް ކުރެވިފަ އިނގޭތޯ. އެކަން ފެންނަ ފެނުމަށް ބަލާކަންޏާމު އަޅުގަނޑުމެންނަށް ހަމަ މިދެންނެވިހެން ސްޕްރިންޓް އިވެންޓްތަކުގަ އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ވާދަ ކުރެވޭނެ އިނގޭތޯ. ދެން ތިދެންނެވި ވަރަށް ބޮޑެތި ދިރާސާތަކެއް ކުރަން. މިސާލަކަށް ބަލާކަން ވެއްޖިއްޔާމު ބަލަމާ ހިނގާ ދިގުދުވުން ދުވާ އިރު، މިސާލަކަށް އަޅުގަނޑުމެން ކުދިންގެ ކެޕޭސިޓީ ނެތީތޯ، ނޫންވެއްޖެކަން ޓްރޭނިން ރަނގަޅަށް ނެހެދެނީތޯ، މިދެންނެވި އެ ވަރަށް ހަމަ ސައިންޓިފިކް ދިރާސާތަކެއް ވެސް އޭގެ ތެރެއަށް ކުރަން އެބަ ޖެހޭ، ފުދޭވަރަކަށް ބޮޑު ދިރާސާތަކެއް އެ ކުރަން އެބަ ޖެހޭ އަސްލު ރީޒަން ބަލާކަން ވެއްޖިއްޔާ. ދެން ފަރިޔާޒް ތި ވިދާޅުވިހެން މިސާލަކަށް ކެންޔާ، އިތިއޯޕިއާ ތަންތަން މި ދިގު ދުވުން ދުވާ ތަންތަން. އެކަމަކު އަނެއް ވޯލްޑް ޗެމްޕިއަންޝިޕެއްގެ ސްޕްރިންޓްގެ 100 މީޓާ ފައިނަލް އިންނަ ލައިންތަކުގެ ފައިނަލަށް ދާ މީހުން ތެރޭ މި ގައުމުތަކެއް ނުހިމެނޭ. އެކަމަކު މެރެތަންއެއް ވެއްޖެކަން އަބަދުވެސް މި ގައުމުތައް މި އިންނަނީ ކުރީގަ ދެއްތޯ. އެހެންވީމަ ތި ދެންނެވި ހަމަ އެބަ ތިބި އިނގޭތޯ އެ ގައުމުތަކުގެ ހަމަ މި އެތްލީޓުން ނޫން ވެއްޖެކަން މީހުން ހަމަ އުފެދިފަ ހުންނަ ގޮތުން ވެސް ހަމަ ވަކި ކަންތައްތަކަކަށް ކުރިއަރައިގެން ދާ އެތްލީޓުން އެބަ ތިބި. ދެން އަޅުގަނޑުމެންނަކަށް ނެތް ސައިންޓިފިކް ދިރާސާއެއް ކުރެވިފަ މިސާލަކަށް ރާއްޖޭގެ މި ތިބި އެތްލީޓުންނަކީ ނޫން ވެއްޖެކަން ރާއްޖޭގެ މީހުންނަކީ ކޮންކޮން އިވެންޓްތަކަށް ޚާއްޞަ ކުރެވިފަ ތިބި ބައެއްތޯ؟ އާދެ، ވަގުތު ވެސް ހަމަ ދާތީ ނިންމާލާނީ. ދެން ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑު ދައްކާލެވިދާނެ އެހެންތޯ. ދެން ހަމަ އަޅުގަނޑު އުއްމީދަކީ ތިބޭފުޅުންނަށް ލިބުނު އާ ވަސީލަތްތަކާ އެކީގަ އެތްލެޓިކްސްގަ އެތްލީޓުން ވީހާވެސް ގިނައިން އުފެދިގެން ރާއްޖެއަށް އިތުރު ކާމިޔާބީތައް ލިބިގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމް ބައިވެރިވެ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ބްރޭކަކަށް ޖެހިލާފަ އެނބުރި އަންނާނަން.